극단적인 시프트는 이제 안 하겠다. 그래서 그때 조이 갈로도 얘기를 했었죠. 아니 너무 이쪽으로 땡기면 내가 어떻게 안 치냐. 근데 그 타자들 같은 경우는 우문일 수도 있는데 이렇게 옮기면은 이쪽을 이렇게 못 치나? 안 돼요. 그게 이제 타자가 맛이 가요. 그렇게 시작하면. 아 그래? 내가 정상적인 타이밍에서 정상적인 타격이 돼야 되는데 그 생각을 하고 들어가다 보면 무슨 얘기인지 알겠다. 골프도 마찬가지로. 슬라이스 치려면 안 돼도 네. 똑같은 거예요. 그럼 사람 한마디로 막가게 하는 거네. 좀 너무 좁아. 그래서 계속 나가. 그래서 손장난 좀 해. 그래 맛이 가죠. 그렇겠다. 맛이 가네.